မိသားများအလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။အခုတခါမှာတော့စာရေးသူချေဦးညိုရေးသားထားတဲ့မဟာတင်နာပရိဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်ထုတ်လည်ပေးပါပါ။ဟုတ်ကဲ့ပါ။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုအခုပဲစတင်ထုတ်လည်တင်ဆက်ပေးပါတော့မယ်။နေစမ်းမအောင်ရောင်းရရရှေ့မှာထိုင်နေတဲ့လူကဟိုကြော်တဲတဲမှာစုံခဲ့ရတဲ့လူဆိုတော့ရောင်းရစကလေးကသိထားလို့လား။ဘယ်ရသိရမှာလဲ။ကျုပ်ကဒီနီလာကံမှာတော့နီးရလူထထောင်မဟဲလို့စကလေးကဆုံးဖြတ်ထားတာ။ကံကောင်းကျင်တော့အထောင်းခံရတဲ့လူကကျုပ်တို့မိတ်ဆွေဖြစ်နေအောင်ထားပါတော့ဗျာဒါပေမဲ့ကိုရဲလုတ်ပုံအရေးကိုလုံးလုံးနဲ့အရှိစံမြက်ထွက်ပြီးတက်လဲသိမဲလို့ဆုံးဖြတ်ပြီးသားဟာအသက်ကိုစွန့်ထားပြီးသားလေအဲ့ဒီတော့ကကျုပ်ပြေအသက်ကိုမရှူရဲဘူးကိုရဲဟာအရှိစံကိုတခွန်းတင်တခွန်းကြပြောနေတော့တာတကားဘာပဲဖြစ်ဖြစ်ကျုပ်ကအပြည့်မြူတမုံမှမတင်ဘူးမို့လားဒီဘွဲ့ဟာလူယူးလူမိုက်ဆံပေမဲ့ကျုပ်ဖို့ကောင်းတဲ့အကျိုးရလဲနဲ့ကိုရလိုက်တယ်ဟုတ်ပါတယ်ကိုရဲကိုရွှေနှန်းတော်ကတိတ်သွားပြီဒါကတော့ကျုပ်ချင်းရယ်ပြစ်လို့လိုက်တဲ့အဲ့မောင်းသွားဆက်တိုင်အောင်ဝင်ဆွဲတဲ့သဘောမျိုးပဲမမျောလိမ့်မယ်ရလိုက်တာတော့ငတ်သားချုံဟိုလူတော့တစ်ချက်ပဲအော်နိုင်တယ်သူ့မဲအဆမတိခဲ့ရသူကံကောင်းသွားတယ်နှုတ်မို့ဆိုရင်ပွဲချောင်းတော့ကကျုပ်တင်ခဲ့ရတဲ့အနတ်တုတ်နီးနဲ့ထောင်းလိုက်ရတယ်အဲ့ဒီနေရာမှာတင်းသွေးရံပြီးတက်ပြောင်မယ်ငတ်သားချုံကအင်မတန်ရုံမှာတင်ဖြစ်နေလူတရိဆန်ပဲအိမ်ရှိဆောင်ကိုကျုပ်ပြောဖို့မသိလို့ဒေးဟာသူရာမေရီယာတွေမကောက်ကာမေတုတမားလည်းဖြစ်တယ်ဒါနဲ့အိမ်ရှိဆန်ကသူ့ကိုရှစ်ခိုးတောက်မှန်မို့အမိတော်ချလိုက်တာမသားကြုံဒီတိရစ္ဆာန်လားအမိတော်မူကျုပ်ဒင်းကိုတောင်းပန်မှုသွားပါတယ်ကျုပ်ကိုမတွေ့ရဘူးလေဘလူးတရက်ထင်ပြီးကြောက်ကြောက်နဲ့ဒင်းထွက်ပြီးသွားလိုက်တာအမရပူရမှာတော့မရှိတော့ဘူးလေကောင်းပါလေဗျာကောင်းပါလေထို့နောက်တော့သူနဲ့ကျွန်ုပ်အစစ်စစ်ရာထူးတိုးတက်ခဲ့တဲ့အကြောင်းတွေနဲ့ကိုရင်တော်တမူငယ်ဘွားအထိရောက်ခဲ့ပုံနေကြောင်းအတီးတီလဲလဲပြောဆိုကြတယ်ကိုရင်ကတိရယ်ကိုရင်နဲ့ကျုပ်နဲ့လည်းအကြော်ထဲမှာတွေ့ပြီးကြတဲ့လူချင်းမဆုံဖြစ်သွားလိုက်တာတကယ်နေကြတော့မှရာဇဝတ်သားနဲ့ဖမ်းဆီးသူဖြစ်ဆောင်ရတော့ပါတော့သူကရင်းရင်းပြောတော့အဆုံးဖြစ်ပေမဲ့ကိုရင်ကိုကျုပ်အမြဲတရိယာနေတာကြောက်ကျုပ်လည်းကိုရင်လိုပဲအကြော်တဲမှာတွေ့ခဲ့ရတဲ့ရဲမဲငယ်လေးရဲ့အသွေးကိုမြင်မြင်နေမိတယ်။တကောင်ကျက်တန်ရုံးစင်မဲ့ကျွန်ုပ်ဖို့ဒီကုလုံးနှွေးထွေးသွားစေတဲ့စကားပင်ဖြစ်တော်တယ်။ကျွန်ုပ်တို့ဟာနမဲချင်းအတန်တူယုံများမကတာရဲမင်းထင်ပြောသလိုတက်ခံခြင်းနဲ့တူတူများဖြစ်နေကြပြီထင်တယ်။ကျုပ်တို့သွေးတော်ညီနောင်ရင်တွေဖြစ်ကြပြီကိုရင်ငရဲ့အသက်ထက်ဆုံးပေါ့ဗျာ။ခမည်းအခုအသက်ဘယ်လောက်ရှိပြီလဲကိုရင်ငရဲ့ကျုပ်လား54ခုပါလေ။ဟင်ဟုတ်လားကျုပ်လည်း44ခုပါပဲဘဲလာလေတဆောင်မုံးလာဆန်2ရက်ဗုဒ္ဓဟူးနေ့ဟာကျုပ်ကပြသူလာဆန်8ရက်ဗုဒ္ဓဟူးကြည်စမ်းခမရကျုပ်ထက်နှစ်လပဲကြီးတယ်နေချင်းလည်းတူတူပဲပြို့သွေးတောက်ကြီးရဲမင်းထင်ရေခမရပြောတာလည်းအလုံးမှန်နေပြီအဲ့လိုမျိုးကျွန်ုပ်ရဲ့ရှင်တွေကအထက်ထက်ခါခါရေရွမိတယ်မြန်မာတက်ကရီ1144တဆောင်မုံးလာဆန်2ရက်ဗုဒ္ဓဟူးနေ့ကမဟာပန္ဒူလာရဲ့မွေးနေ့မွေးရက်မတိမမြဲရွေလျောပြောင်းလဲတတ်တဲ့အနေအဆတရားကိုကျွန်ုပ်ကအသက်ငယ်ငယ်ရွယ်မှာပဲသဘောပေါက်နားလည်ခဲ့ရပြောင်းလဲမှုတွေကအချိန်အဟုန်လျှင်မြန်လာတယ်မျက်နှာဖြူဗြိတိရှရိနဲ့ပတ်သက်တဲ့အရေးကြီးကရွှေနှန်းတော်တွင်တနည်းမပြတ်ပေါ်ပေါက်နေတယ်တစ်ချိန်ချိန်မှာတော့ဗြိတိရှတို့နဲ့ဆစ်ဆက်ဖြစ်ပွားလိမ့်မယ်လို့လည်းပြည်ရေးပြည်အောင်နားလည်ကြတဲ့နန်းတွင်အသေးငယ်တွေကကြိုတင်နမိတ်ပတ်နေကြတယ်ကျွန်ုပ်ကတင်နေကပြူဟာစစ်ပညာမှာအပနိုင်ငံတော်အရေးအရာတွေမှာကျွမ်းဝေနှက်ဆက်သူမဟုတ်တာကြောင့်သူတပါပြောဆိုနေကြသူတွေကိုသာနားထောင်ရတယ်စင်ကြုံလှန်ဆက်ပစ်ကွင်းမြင်းဆောင်ဓာရီလေးကျင်ကွင်းနဲ့မီးပေါက်တဲ့လေးကျင်ကွင်းတွေဒါဝင်စားနှက်ဆက်ခဲ့တဲ့ကျွန်ုပ်ဖို့ရှုပ်ထွေးလာတဲ့နိုင်ငံရေးတွေကိုလိုက်မမိနိုင်စိတ်လည်းမဝင်စားလာကျွန်ုပ်သိတယ်မှာမိမိရဲ့အထက်အဆင့်ဆင့်သောတက်မင်းပို့ချုပ်တွေရဲ့အမိကိုသက်သွေးမသိနာခံခြင်းနဲ့မိမိအောက်အဆင့်ဆင့်သောသွေးတော်အကျဲ့ရဲမဲတွေကိုတိကျစွာအုပ်ချုပ်ခြင်းမှာယခုကတော့သွေးတော်ကြီးရဲမင်းထင်လဲရဲမဲဘွားကိုဆိုပြီးဖုန်းတော်ကြီးကြောင့်တဲ့ကြောင့်မှာကပ္ပီယာဝင်လုံနေပြီကျွန်ုပ်ကတော့အမရပူရာရွှေနှန်းတော်ကြီးတစ်ခုလုံးမှာစကားပြောဆိုနှင်းတော်တိုင်ပင်ပဲဆိုရင်ကိုရင်ငရေတယောက်သာရှိလေရဲ့တိုင်မယ်လေသူကလည်းသူတော်ဝင်တဲ့သူကိုရင်ငရေကလူများစုနဲ့အကျိုးပေးသူပဲနီလာကန်သပင်မှာငတချုံကိုထထောင်ပြီးအင်ရှိဆောင်ကိုတခွန်းတင်တခွန်းကြရဲဝင်စာစကားဆိုခဲ့ပြီးနောက်ပိုင်းတော့သူ့အမိတဲ့ရင်ကနန်းတော်တမတိုင်မှာမှွေးပြန့်လာခဲ့တယ်သူကလည်းအင်ရှိဆောင်ကိုရောရဲ့အင်တော်ဝင်မှုအဖြစ်အရာတွန်းမြင့်လာခဲ့ပြီဖြစ်တယ်အရှိန်နန်းတော်မှာဘလူးဆောင်နေရဲဆိုတဲ့နန်းတင်သားတွေကတင်စားဆိုကြတဲ့အထိသူ့အရှိန်ကကြီးမားလာတယ်။သူနဲ့ကျွန်တော်ဥပုပ်တစ်ပတ်မှာတရက်သာတွေ့ကြရတယ်။တွေ့ဆုံကြတဲ့နေရာမှာလည်းအရှိဆန်ကိုရိုကြီးရဲ့စံရင်တော်ဝင်တွေ့မှရှိတဲ့သူ့အတွက်တီးတန့်ပေးထားတဲ့အဆောင်မှဖြစ်တယ်။သူ့ဆောင်ကနန်းတော်ရဲ့အခြားတမူးငယ်တွေရဲ့အဆောင်လိုတည်ရတကောင်းပိုးပွားခါတာအုပ်တွေရွှေရည်ချအဆောင်ရောင်များမရှိတခန်းလုံးလက်နဲ့ပေါင်းစုံနဲ့ပြည့်နေနေရဲ့။ဒါပေမဲ့လက်နဲ့တွေကိုခြေဆွဲထားသူ့ဘုံကတည့်ရရှင်းလင်းလာတာနဲ့အမျှတိုင်မြိုင်ခန်းနာလာတယ်။ကိုရီငရဲ့ကလက်နဲ့မျိုးစုံအကင်တွေအပြည့်ခက်အထိုးအခုတ်ကြမ်းကျင်ရုံမျိုးအောင်မက
นั่นเองยาบอกจะอยู่แต่ที่ทิ้งทิ้งเศร้าเศร้าตัวเล็บเพื่อเด็กทุกท่านเจ้าฉันเอาอาหารมีกุยอ่ะจะเกิดสิ่งแค่มาสั่งจีจุ่มมาตาจุ่มไหนเนี่ยสิ่งมีปีเสียจังแบบมีวงการจะเจอส่งเลี้ยงสัตว์ชิ้นสุดท้ายจะมีเพื่อเด็กมันนี่ปูระอาเต้ก้าชาติตาสิ่งมีปีแบบมีปูนี่อเมริกาปูระช่วยมีรอยเอเต้สิ่งมีปูในเงาหน้ามีวงสาเร่แต่ยังก้าจะเจอในยันทมาสิ่งจะจะช่วยเนี่ยจ้าเร่ทุกปีน้องทุกเจ้าเร่ยกวงการจะเจอตัวอาเต
เสียบเสียนโน่เสียนแหลงจีเต็นเนก้ามยาโก้จะเข้าใจจะเข้าใจแต่ยุบพอยุบปนในเชื้อเชื้อชาติเช่นเดียวฮ่าก็ยังสาวจะเก็บจะมีผู้จูจีเสียสังจิลูบาล่ะจะนึกก็แต่เจ้าเชื่อใจข่าวตัวเสด็จเดียวผู้เสียสิมีสิจากคนแหลงจูเต็นเนก้ามาจันจีอยู่ในมันเปลี่ยนสงเทือกุยมีบงการจะบอกมาเต็นเนก้าพี่เขาเสียสิยิ่งสวยไปเลยเสียใจในยามเมื่อเอลูกเห็นจะเจ้าอังกฤษเนี่ยเปลี่ยนเพี้ยเจ้า ทุนเอาตัวสบายสิบออกมาเสียดูยังคงเหลือแต่มาเข้มแข็งตลอดชาบิโอเสียดูเสียจีบเหนียวนกกาบโยไลเอเยอร์เดียวช่วยไลเนสเซ็งเวนต์จะสารลบใหญ่ฮ่าก็ยังหาจะมีผู้จูจีด้วยยาเวจะน้อยเอลมัวมาคงสงสัยเขาเจริญเสียบอยู่ใจสวยมาเสียมีฐานแหล่งต้นสวยปียงเมียวเจสติโรเรตอูเจและยูยิลูอัตโลอเมริกันเจยงจิมูเชจินสุเรนั่งลงยิลูอัตโล กูจะบอกเลยสิ่งสิ่งไม่เข้าใจอะไรที่กาลูอัตบีสิ่งนี้ประเด็นตัวแข็งจะมามีมาล่าจังจะนู้ดด้วยลายอะไรกูยังไงก็จะเก็บสิ่งที่บีบีกูยังไงที่การจะกูจะกังสันเดียกับไปทวีสิ่งสั่งเลยฉันตัวเองสิ่งไม่เปลี่ยนนี่จ้าคือเรื่องจริงนี่ปีรอสิ่งนี้นะทารุ่งชงงตงตับบีเป็นลูกที่เนี่ยก็ใช่ยังเลยทารุ่งจะกูที่ก็สิ่งไม่สั่งเลย แต่ในกาซีมันกางยิงกางตลอดอังเบียตีใจทุจริตสิทธิเดียวเพียงที่ลายไปเนี่ยคุณเจ้าตัวมามันนี่ปุระสบายเยอะแล้วเราเสพปุ้นนี่เนี่ยพอละมันนี่ปุระอาตันเนซาติตารีมีวงที่เสกุเจ้ากูก้าจะมาจีบไปแล้วยานี่บีโจ้ต้องช่างมีอยู่ที่คนนี้ละเป็นน้ำมาเปล่าชีเดียสุรากาซาเจ้าเขาเนี่ยเท่ทารีตัวเปลี่ยนนี่บอกว่าคงยังเว้นใจเหมียวลงวามชีจะนึกว่าชีวิตเปลี่ยนนี่ผมอยู่เล่มหกตัวบาดาตัวที่กูเรศยาท่านแต่สายชีวิตนี่ผมอยู่ เจ้าตัวอเมริกาปุระเสด็จดีรอยเจ้าตัวพม่าปิดารีมาคู่ไว้เจ้าอุศิเอและยูยินและลูยินเนี่ยเป็นตลกการอพยพจากมิชิเบอุท้ายที่อาเลอซาตัวกองจ่ายตัวรีจิเบท้ายเมื่อเต็นเนกาสิมาเสพเป็นใหญ่ในเนเรอเนตาราเจียนี่เนี่ยลีลาไลซาตัวการอิมเมจเชียร์ที่นาเวเจ้าก็ที่เป็นใหญ่กูทุกวันนับปาระวันนับปาร์ตินเนี่ยมีอาเป็ดกูเลยเล่นเล่นมีตลกลีลาไลซาเกเอที่เป็นใหญ่กันเลยไลซาลีลีเจ็บเป็นในใช้ลีลีบ้าเว ตัวเดียวมาแต่มูอสินชีก็ยังเอาผู้เดียวเนี่ยมาดูเว่ถ้าเกิดจะมีผู้จูจีเจ้าลูกเห็นใจที่เนี่ยนี่อันนี้ไงสังสีเดียวชีเรียนลงสูงว่าสุชาติเจ้าป่าเรียนยังวุ่นเนี่ยจะมีจีบีเก่าเนี่ยตัวแรงเรียนจะทั้งหัวในยามาเพียวปีมีวงตีใจจะคือบ่แรงตัวเนี่ยเท่าไรเดแรงตัวจ้าตีเนี่ยอเมริกาปุระแรงตัวที่จ้าตีจะสอดจะอยู่ลูกชาลาเร่ตัวนกก็เชื่อเรื่องเปียดอะไรสักการ์ดเนี่ยเลยแรงตัวช่วยเหลือตัวเองใจทั่วปอลาเร่ถ้าเจ้าตั
kupiye, cintu mi kupiye, hara cinta orang ciri. Saya wan samu ini jenuh nienda dore. Aniza cedar ni aru beji, terasa dega, hara atamu be. Dia wen a manipura miapa, nama miapa kah ada. Nesa cint cinta ni cari ti dore, terang, ini, cang miang tu tapi ini dan terne dan ni aru. Lantau mi bung cebu wap jenuh lagi, nanti mi bung lagi ku jual pisah lagi. ทีมเยาวงว่ามันนี่ปุระที่ตาเอาไปเอซ่าเชฟว่าจะทำยังไงบ่เยาวงเจ็บบ่มาเอซ่ายังมีเจ้าหนูด้วยอะไรกูยังกู้ด้วยเนี่ยเอซ่ายังมีเจ้าหนูอาเสียชีวิตเจ้าหนูไปที่เกลือมันนี่ปุระเอาเสียชีวิตไปส่วนเอเชนเอโจซองขี้ละเอเตซองเนี่ยเสียชีวิตสุดท้ายเจ้าเอพี่ซองแล้วหนูจะช่วยเจ้าแต่ไม่ทันละถ้าโอ้กูยังโน้ตจะมีจีเสียงมันจะเลยไม่ทันเลยทุกสกายสุลอยเนี่ยกูจะโน้ตบ่มาเป่าดีตัวจะโน้ตจะเอาเพื่อคะแนนจีไรบี สวัสดีมาเจอเสียงเนี่ยเป็นแบบนี้อ่ะยี่ห้อตะกุบอะไรไม่รู้จุดจุดอะไรมาเจอเสียงตัวกูจะเจอเสียงในมูนาได้ไล่เล่นเลยไม่รู้จุดที่ไหนเช่นนั้นตอนนี้หัวกอดเราเนี่ยเนี่ยจะติดตาเราแก่พี่นี่เลยหรอตัวเราหมาปงสาพี่เสียงบุอ่ะคุยยี่หรือยังเนี่ยเจ้าสีไหนบุชินีปีนี่ตัวตามแม่จะมูดยังมาหัวหูเลยตีอ่ะจะน้อยชินีมาปุยใครลงตัวเลยตัวไหนเงี้ยน้อยยี่ยังเนี่ยสี่ยี่สี่เอาจะเป็นต้องได้ไหนตัวน้าพี่รอ ตัวแต่ไหนเงี้ยตัวตายใจแม่ไม่ลงเนี่ยปุยเจ้าปลาลายใจจะคู่กูมองดูชงชาเลยตัวนี้เนี่ยไม่ลงเนี่ยมันติดมาตาเจนว่าใจจะตัวถ้าไม่ลงเท่าไหร่
ที่มันนี่บุราสบารีน่ากลัวมากพี่ที่ชาเรียและเต๋อว่าทารีจังตะกังลูปองอ่างเนี่ยเจ้าตัวใหญ่จะแก่ยันตัวมันนี่บุราสบารีมั่วบุน่ากลัวพี่ที่ชาเรียนั่นแหละพี่รู้ใช่ไหมเอี้ยสาวพี่จังจะโน้ตีทารอเลยจะแก่ยันตัวลูกตัวเบี้ยตลอดที่จะโน้มีมันทารจังเอ้าเต็มเลยตัวจะเจ้าสาวสับเบี้ยเลยลูกสาวลูกสาวเนี่ยสี่ยี่ตัวรอตัวรู้เจ้าตัวมูเล่าสามสิบบ่าว ทำไมแม่เส้นเนี่ยปัตตาบีรอฉันต้องจ้องด้วยสายมาบ่งจีมูอาเชนเต้มูสาเร่อาจารย์น้องมาจีริวอาจารย์นายส่งโชคดีมีตัวอีท่าไหมปกติพี่จะพาว่าผมยังจะเอาจีจับผู้ลุเร่กูยังตีมาว่าพี่ที่ชาเร่ยี่จีจังเสียงจังเด้งไข่มาเร่ปีรอตัวรู้ยังไม่เอาเสียงเบี้ยวเนี่ยช้าหน่อยไงยังเสียดายถือได้ผู้เขาเนี่ยที่เจ้ากูเจ้าตัวมาป้อมมาเยอะเส้นเจนน่าลงตัวเองเด้ตัวจีเนี่ยมาเวตัวชี้ยันสัตว์เจ้าสาวบ้องมีสัตว์จีมาช้าใจหลายลูกจะโน
ตัวเนี่ยก็เนี่ยปัตตาเย่ตัวจุยอยู่เจ็บเนี่ยใช่ป่ะเลยจันโอ้พี่มาพยาเจ้าลีซามีอะไรตัวอาจจะเก็บพี่ว่าทำยังไงสิ่งที่เราคุยพี่ลูกเราก็ยอมสิลาตัวพี่เดลูเลยจันโอ้จะที่จะยังจีมีเอ๊ะจะมูอ่ะสิ่งจริงจุดพี่เสกามูรอตัวจันโอ้จะเล่าเขาช่วยนั่นจอดจะมาเรื่อยชีช้าจะมามูอารมณ์เล่าเขาไอ้ยี่ตัวพ่อมูพี่ว่าส่งเรื่องอะไรตัวพี่เดลูจันโอ้ไอ้จีเมื่อวันแค่ไม่เอ๊ะ ผู้รับเบี้ยแค่นอกงเนี่ยไอ้เชี่ยสันสกายเมียปาจิโร่เบี้ยเป็นมาราบูราที่เนี่ยเป็นทักกูสู้ใจโอชอบีพี่เดชช่วยแนะนำมาโร่เบี้ยเชี่ยเป็นยังตีเบี้ยเล่ตัวเบี้ยในเงินน้อยไอ้เชี่ยอยากเล่เบี้ยเล่ลากันบีปาจิโร่พี่เอ๋พี่เต๋อตรงไปมาโร่แล้วเอาแขนพรีตรีมีเงี้ยมีส่งยี่เตียวเตี๋ยสารเอาแขนใจทายเมย์เบี้ยกว่าตัวเดียวเชี่ยมีเตียวเอ๋พี่เต๋อกาตะเบี้ยงมาลายเอาสุดเลยเจ้ามามีเตียวเอ๋อานาโรโก้มาตี
ตัวสาวว่ามาจีเซนเบ่มาพูดไม่ได้ตัวอ่ะมูมาจีเซนยังเนี่ยสั่งบุรุษพยาธิจูจ้าสาวว่าเยี่ยวยากเกินตัวตัวก็จะจีเซนเนี่ยไม่ได้ไม่ได้พิจารณาบุรุษพยาธิของตัวเขาไม่มีอัตนาแข่งกุญแจเกินเราส่งจำเป็นจีเนี่ยมีเวลามาหาหนูเรียกเอาจีเอชโอเคยมีจะท้องอ่ะตัวเย็นนั่นตาจะมาในเซลล์เนี่ยมันนี่บุรุษเขาชิดแต่งอยู่บีร์มาจีเซลล์มันนี่บุรุษที่เนี่ยเปียงลูกเบเก ตัวก็จะเสียงก็ลากระดาษทับไปบีร์เช็คคู่มีรอสกายเมย์ปัจจุบันพี่ลาเร่พี่เด็กก็จะเป็นตัวมาล่าที่สาวมาแข่งปัจจุบันพี่อาเนี่ยพี่เราไม่รับผู้รับมาเอวาวเปลี่ยนเล็บชื่อเปลี่ยนมีรอแนมยูตีวีสังเกตแนมยูตีที่สาวเนี่ยมาอ่ะมาเลยชิจาร์เจเอวาวพี่เด็กก็จะเป็นมาเจสันมาลายาดาวสาวไปยามีตัวมาเยี่ยมมาทักกันตาทับไปเมย์มันนี่ผู้รับสบายมีใจที่สาวพี่สันบีโลที่จีลินเปียลาเร่และสองปน้าอ่ะคงปน้ามาสัตว์เนาะ จะน้อยก็ยังเงยจุดเด่นของการทุกข์เดียร์แม่งแก่บีจะจอดเรืออารมณ์เสียวไม่จอดจะเชนี่ยาวเลยวันนี้ปุราดูเสียชีวิตไม่จะน้อยเชนี่มาวันเดียวเชนี่เนี่ยจะจอดลูกชายนี่อาจารย์ว่ารออีสิบวันมาจะน้อยเนี่ยจะน้อยก็ยังเงยเนี่ยอุศโลจะมือเสียจังมาอัดดูบ่าวเงินกุญแจเจ้ามาจะน้อยจะตัดตาจุ้ยทุกจะจ้าวันเดียวเชนจีจอดพิจารณีจะนิชิกเลยอารมณ์สวยเนาะทุนเนี่ยชาเนี่ยไม่เพียงไหนวันนี้ปุราดูจะจอดเรื่องมันจีมีต้องยังรู้จะเข้าใจในตาพิ
yang ni ejai yarim, cimi ane lade. Pulau pialat ema akagrega amuro, mabian melat tanya kere. Aje tui ta jamu pomure, alang lawi kaya ni luzan luzan body bi. Ni mara esen yo jasi kejar. Isi tu jari ane, cenderung ngatile, ni mewe kangjo sura puami ne, tapi ngaya sa pialali ore. Cenderung ka jamu mahoto, jamu ngaya bo ucuyare ngaya bo pikai bi. Cenderung le auto jamu ngaya tui ta saya, aje ngasa silare. Ila ke nama sama dia sihir domi ne ia sini, puami yo tanah singa pecarai pecarai. Kauji betul ni, cakong cepolarai. Cakmu ngerti ko, ni mewe kangjo buat mana? Ngaya bosan mina mule, tapi ngaya awal le sahaja. Ani si cakmu ya, cakno yang lekuk pinjai sokai mi komputer kah sojarai. Cakno si ne maro kuan yang cempi diri ne biasa dale. Tapi me, mimi ya wanda mu, mimi biar lekai sani bu teri mian nanti. Bu esen niu cakno dale, dia bi dia. Cakmu ngerti ya, sui dong aga. Cakmu ngasan a, bayi saka. Jemu ngaji a, saya nolak dia. Puas semnya pisang dale, cenderung ini lain talarole. Wanita putih ini biasa ni kerjanya cuci hatole. Tu mabala, cenderung ini kau yang ini mabala, tu mimi macaya. Pono cimya je mendiay amido ya selai we, jepang puaya sen cimya tanara mule amido tapi ya tesis dua bene. Kau ni mewe, ni mewe kangjo je,
สิ่งมีสารในมีไม่ละจอดูมาจะรำมีสารไม่ละช่วยจังจ่อถ้ารำมีเว้นในมีไม่ก่อมีจะคุยจะคุยต่อพัฒนาจริยาต่อเรื่องตัวมีไม่ใช่ยาดีฉันเอาการไม่มีตบีงอาญาสาพิอาจีในมีเยี่ยงจ่อเปลี่ยนมีแค่ยาจีนอุดเว้นมีเชียวหลงว่ามาแข่งสายรอสาวสาวยาชีเอปีดีเปล่าส่งต่อเลยทุกสิ่งมาเว้ยพงโนจีเปียเอเชียนั่นสิงกาลามาดีกูยังเอาพี่อันมุโร ชวนยุ่งชั่วชั่วทั้งยังเคยจะมุ่งเงียบแต่น้องสิกาคิดใจยังบีแต่ชวนนี่จะเอาคนมาเล่นปนนี่เลยตัวนี้จะใช้ในทุกสังนี่บีเงียบพับเพียดเลยเงียบพับเพียมเลยอารมณ์ตั้งก็อ่อนไม่ละจีเนสนาวมันเนื้อช่วยทาร์เลยเมื่อจีมาปนุลาป่วยมีพี่อารมณ์มีอุซ่าสิจะเอาเงินนั่งเอ็นยังใช้แค่ทาร์เลยให้อดจุดจ่อไล่เดียดแต่อัดชูเจจีมาลุนอาจารย์นั่งมามาถอยเลยมาเจสุนี่ ทวีเมฆกางจีเปิดตาในอารมณ์ใจจะเอาหินในมาชีเรตังอาปุยเจ้าไม่ให้เลยไม่รู้ที่ไหนมหาปันธุระตัวมหาปันธุระมหาปันธุระเช้ามาวันที่มิวซาตรงเมย์เย่จ้าปุยเจ้าอพยูซีเรตติยามันเลยคุยปุ่นเสียจังเว้นตัวมิวซาตรงเมย์เย่ติยาตัวปุยเจ้าอพยูซีเรตติยาสูบปงเสียจังมีใจนี้รอทาราวันที่มิวซาตรงเมย์เย่จ้าเต็มปุยเจ้าอพยูซีเรตติยาจะมูเสียจัง จะโน้ตมันให้ปุราตุเสียจีเกเรจะโน้ตยามหาปนุลาจะมูเสียจังมาปุจจุบีโนทุเดียจีเอทูพีเจเลวเอสิเกอีพีเอาโชไลปาลาเรจะโน้ตยาจะกาอาชาจะนัสสตงชนเอตุตุเลอามาปังเวไลปาลาเกเรตัวจะโน้ตยาอยากจีมีดูพีตาเบบีอีตัวไทยจะเลวเปซวาตุเสเกจีพีตาเรจจะโน้ตปอมยาแข่งสายเรมูดีดาเสียเลียรอชูเมลเฮาปาปีเจชาวมีตัวเต่าเชนพีเลงกษาจะโน้ตยาซาปอมยาสวาอีตีพีว่ากงลงปีเร ตัวเล่าออกมาจะเอาง่ายอ่ะพ่อพี่ลายจิ๋วจะเอาจีสวาจีเนี่ยมีอะไรเอ็งว่าเนี่ยพี่เรามาทักแค่พี่เราชาวยามยาวเดนี่มาตัวจะอุ้มมาเป็นเลยล่ะพี่จะเอาตัวยาจะจิ๋วแล้วเอาเสียสิเอชาวบุญนั่นสัตว์ตัวยังเนี่ยจูจะเอาเลยมีจีมหาปนุลาอาจจะจีนิวสิ่งยังแข็งอัติเปลี่ยนชายอะไรนี่เลยเรามาตัวยาวลาไม่รู้จะเอาตัวเทียนหาตัวเลยตัวนี่อายุจะสามะมีจีมหาปนุลายาวลาพี่รู้น่ากินจังเวจ่าเย็นมากจะเส้นจะมูเดียวกันลาเปียวเลยมาล
ตัวเจ้าหนูเงี้ยสังจีไหลไปแล้วเจ้าหนูชินเนี่ยมีตัวตีบีพี่เจ้าเจ้าหนูตัวอาหลงเอ้าตีนี่จ้าเลยทาร์บิเมเจ้าหนูก็จำปุริเจ้าวันนั้นที่กูโพลิเมลุทีเนี่ยตัวมหาปนุลาพี่เกียร์เจ้าหนูตัวมาส่งพี่จ้าตีเจ้าเด็กขยันเลยตัวเดียวไม่อยากไปมีเงี้ยบอกมาตัวเส้นอะไรเด้ไม่อยู่ในเสียกลางหลังตัวจะขยันทว่าใจหลานเลยลูกเจ้าหนูเทมีเด้เจ้าหนูตัวเชียวตัวชาวหลานเลยแต่เพื่อสมาปุริโอตัวเสียสิเด้เจ้าไปเดียวทุนเอ
tu te kuku nao piang jise lai no. Ma yung malo piang piang mi jise yame zakao senza ni lai de. Tu jano shi ku yao lare. Tu jano saji lai de. Jano mialo ni piang yi tani diya ti jare. Tu wale jano gu su su yue ye ti. Tu mianata pakari di nye ima jo zane. Po ne miyo ye kong jo. Ho baare mi. Apie saka ma piang yi hen angwe yi ma pang jo za yare. Jammu tui tao a jay shi me apia anna a di piang shi de la. Mashiwao sikai. Siti lantau ma, shite nao te asatwe me bia shi la. Asatwe me bia shi waare mi. Siti lantau naam le ra shi di la. Mashiwao mi. Shikha mnya da ye la. Mnya da baare mi. Si mien da lantane a bia si a choye. Mashiwao mi. Shizan me siti lantau ma, po ye nai dura jo teo, shite. Po me la minge jo teo, nao te tabi chi ame. Da u da sui, da mi me bia male satwe ame. Shikha da sa cho chay ame. Donate ma ta gang tui me bia kayao. Tiga shego sentan mientan lute tu long siyame, nale la. Nale baare mi, ee siya si de la. Ma shi wao mi. Jano shi ma kwawi nao po deo siyo shao doare. Wene aange se dui pisi laare, tu jano ko mami nai siya ma shi. Jano ka tu ye xiao yin ngati pi chao, tawe me tu te chek li tong ma biu ye hem a biao. Ngati hu tu ma ko. Po ni miu ye kong jo lu kobi, piata di zare mi kone a meidu su doare. Tu po blu ma si me kwa mi dole, si me kong chin jizwa piya diya amme. Oh, kamiya alaw miyo wei miji maha bantu la. Chukka tapie ngay yuwa sa ni miyo ye kangchom ho la, goyin ngay ye. Chuk na le nai maare bia. Minjiya bo alaw tu ne tu nana sa sa wu pek kore. Alu damu dao la piora chao, chanou la ta la ke yaare. Tu ne tapie minna chin ma saan chino. Tabi me sikhe jiye ame. Chanou piya kwe ime pye, nana sa du du saaya sin kho dole si ye si nire bwe piu pime. Taong sa le pwe ni, ye ye ni nire doza miya kimpi ma tu shi nire. Acha puri le yang ni tabi.
เลี้ยงเนี่ยเชี่ยเลี้ยงเนี่ยจะน้องยังแค่เนี่ยก็ง่ายใจชาเลี้ยงเวลาแก่เลยก็ยังเงี้ยเต้จะน้องชุดเราเดี๋ยวเลี้ยงไม่ยากเนี่ยมาสวยไม่ยากนี่ตู้ทายามาทาวีจะน้องสิวเช่าอะไรจะน้องเชื่อมาเยอะไปแล้วจะน้องเรียนละมาเอาสักก้อยมีตู้ทายนี่เอาสวยขอเลยตัวเต่าตัวมันตีจ่าเต๋อจะเอามาเอาปลาเอาสายเอาอะไรสั่งแต่ไม่ได้มาเนี่ยไปเรียกว่าสิทธิพิพัฒน์มาต้องสั่งจะอะไรหรือว่าฮอร์รี่พูดเนี่ยมีเยอะขังเจ้าก็
呗。不过你没有眼光着啊，就养人。婆娘阿龙这样着我骗你家的。明天呢，真的养人骗开张，真的搞来不都我妈妈表不来着，不都妈妈对家。该，过应该得要看伢再着办嘞。我是不得苦独难背嘞，真的搞按二姐王大姐，明明也等伢是一对善缘钱。都把一天马街前的一对修脚妹啊骗钱杀嘞，退票嘞，退开看沙漠了，拍下心里边。都该呢，我是不我跟每个人冷油皮摩擦了呀嘞。小表没着，自家的老妈没送回来，都没在那楼下那边嘞。很难来过瘾，自家连没表没收完啦。只能把表买没得，都我找没呀没收的，退回来呗。表演老表来钱，就对吧嘞？过瘾，爸爸教你了。秋天过瘾，身体还麻烦，他为咩？嫂嫂啊，这不了，谁谁谁嘛？过瘾就过瘾，个对也了，我们有，不能没有也讲着呗。我也不得无呗，就过来了，来我也给一杯。是搞哪对嘛？我也没修，我对没修。阿母老太太对嘛？小也没修。阿妹单位他弟弟啊，他也是的。是对了，说了啊，是爷爷不等你的，他对我对嘛？明明也问你哟，那弄到吧？是爷看哪里哦？阿对面没有他呀没？是给啊，是给了个老，不啊不了个老。这母得到阿在前面对了，对待没？是单位说的阿对个那位，三间对面学的是门外桥是要，对家别大母是阿没？一个门呢，这苦来到谁打他呀没？他哈都也讲也他妈的这路嘞，说来呢，这对母人偏偏差多嘞，这老婆全面对面的这都是过来他婆婆多嘞，这老爸妈表现不弱，给这个过人个一路一样路可比是家里把里表现忙嘞，都话稀稀摸摸的，这老也不讲不得，都了嘛阿妈这老对面大比，面连面问多人没拉天面耶，过人个一路这老也那个么着耶。都话真老样个叶片多嘞，初代靠我当农人，都把么天买面表啊，晓得路乡亲的米。苏下来表演的歌，都面老年人面的样嘞。真老样的嘛，等等等，他咋多嘞？面子嘛好办多了，都面那阿表表乖多嘞，把老人那看的点点水多嘞。他们每吃见面都面那必要多呗。这个我一路看没多啊，面子阿一直把人为在农民的猪八爷泼面喂。都一等家来养了马尾，小腿别在你，真老爷塞开我的那路，别家小巴倒样嘞。真老周爷这木匠嘛，这东西辛苦那些，棉子厂我呀，都爷得到我让俺爸问呢，可以啊，天天在包月站在弄那嘞，可以啊，天天在包月站在弄那嘞，长水、绵水也得供，脚掌土在那地皮儿哦，现在的呀，开开开开起呀嘞，这木都要在卡了，真老周爷这帮助的嘛，这阿在棉阿呀嘞。都原阿让我书本讲到快回去点开来，都别明天马上把流量来整了嘞。这木匠嘛，书本讲我表水开里嘞，不久前你苗没了，马上拿来查嘛。这木匠嘛为你也开嘞，这木石匠嘛书本讲到整了都，这阿在表开的嘛嘞都是蛮撇的。书本讲啊，现在这几年拍马上先三亚买新两张撇奶奶路都要做设备，都有书本讲到快被办，不久前都要被张叔给钱嘛。照样为证明到。他农民也做成啊，都有兄弟谁家做这块背来着？都偏偏真老多正阿这个，都有些木呢，爱莫长远，你妈是也多少个乞丐没给咱嘞？都也等那个赚钱木啊，天下白白，爱莫长远多少个真老多消息，这是看差别。今年一老麻烦，先都等那先生对阿罗嘞，明年不然这地也不就个少把马杰生意利用阿妹十多级，哈 sorry 撇的，明年不然这地嘛，哎呀高中啊免得。都是面子面，但算他在的路，面子都要了嘞，赚钱那张对呀嘞。都是话，这后头是这边，这后头是这个，这后头是突然的那个，东边咋嘞？小弟也多，对他赚的钱都面子的呀。真老多也是有给朋友朋友撇多些嘞，真老多也是这的那个嘛。不凭个啥不怕撇的，面子嘛不丢了，这也是这的嘛，乌鸡来把嘞，这的呀，那么这才来比，是个开咋嘞？现在面对是一头高那招，这老多人里面的人是跟着被别个老表啊捧着的边缘大嘞，差别没是无根是啊那边，现在面试都也有，现在答应的这对阿郎我没得苦没得苦，别你的都是说啊安排难麻烦，谁要学长教的，我也不顾个，
ลินเซ่ผู้ใดยาวกว่าวัยปีศูนย์มีลายสีดำจอดเด็กสิจิเลนใจโตสองที่สุดตัวนิมยูยังกังจอดเด็กเลดังจอมาเด็กเพี้ยมีเข็มเช่นตัวทุยเขยิ่งจังอาเจนเนียบยาตัวมีอยู่โตโตสามีอเมริกุบิตกุเปิดตัวเลยตัวไม่ได้จันโอโตไล่นายว่าเลยบีป้าจังจัดอยู่ทศุตยงมาทาร์เวคุยเพี้ยนนี่จังน้ำเลจ้าเจ้าจังสวยรีมีเข็มนี่จอดเด็กมาตัวไม่เปลี่ยนใจจันโอโตจัดเด็กชัดชินเนียอยู่เลยจ้าเลย จะเปลี่ยนไปที่ไหนจะตัวอะไรจะวิ่งหนีอาจจะน่ากลัวไล่ใจจ้าเลยตัวเราจะได้อารมณ์หนีอาเช่นเบียร์เนี่ยเจ้าจังสวยในกูจะมีอันนี้บีเจ้าอพยพเดี่ยวเปลี่ยวจะแค่ไหนตัวตันจีเนี่ยให้ออกจากใจเลยตัวทำมาทบทวนเปลี่ยวจะเข้าใจตัวตันจีเนี่ยให้ออกจากใจเลยตัวทำมาทบทวนเปลี่ยวจะเข้าใจตัวตันจีเนี่ยให้ออกจากใจเลยตัวทำมาทบทวนเปลี่ยวจะเข้าใจตัวตันจีเนี่ยให้ออกจากใจเลยตัวทำมาทบทวนเปลี่ยวจะเข้าใจตัวตันจีเนี่ย
ตัวเองเวอเดสิทโฮจินไปดีแต่ถ้าสิ่งตัวเล็กๆไม่เป็นอย่างชาบีไล่เด็กค่ะจะเอาตัวเองจังอาเดียบูซากะตินะกาโคมวยตัวสิทโฮปุ่นแทนใจจิมิจาบีตัวมวยเด็กก็ยังมองเนี่ยเสือกเกี่ยมมวยอุกอมพีเด็ดเดอมาตัวเล็กชาเอ็ดใจมวยเอ็ดตัวเล็กเนี่ยกูไปเนี่ยสิจะเอาตัวเองจัดเดียวเล็กชาสิทโฮจ่าเลยเสียแต่น่าสู้เบ็ดตัวเพชรเวเบ็ดตัวกุยชาเบ็ดตัวเก่ามวยเด็กก็ยังเล็กชาไม่มี จะเอาตัวเองจัดดีจะใช้สิ่งนี้สิก็สิ่งเกลียวกลัวตัวจะวิ่งเนี่ยนี่อาจจะน่ากูพี่ไล่เขาจ่ายเงินตัวเดียวตัวกูเรียนก็สิ่งเกลียวพี่ตัวใหญ่จะเอาตัวเองจัดดีจะเนี่ยสิ่งนี้ตัวเลยจะเอาเลยยี่คุยมันเปลี่ยนหัวเกิดตัวสั้นๆสูสีนี่จะดีพี่เลี้ยรอตัวตาลีมวยเอ๋ยเว้นไว้ใช้กุยจ่ายกูลงเนี่ยมาไปมีเลียดาพี่ตัวจ่ายทว่าเปลี่ยนเส้นเนี่ยจะเล่นเสียจังจะเล่นไม่ได้ตัวเปลี่ยนสูจ่ายตัวเลยทุนเนี่ยมามว
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ว่าเขาก็ยัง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 ได้ยินเสียงเลยแต่
ဒီမှာပဲခေတ္တရနာပါမယ်ဆက်လက်ပြီးတော့မှဇလန်လေးရဲ့အပိုင်း၃ကိုတင်ဆက်ပေးမှာမို့စောင့်မျှော်အားပေးပါဦးရှင်။